แม่ญิงเปิดใจ๋ หนุ่มๆ สาวๆ ตลอดไปเถิงผู้เฒ่าผู้แก่ ก็ถือว่าได้ปากั๋นสืบสานประเพณีปี๋ใหม่เมือง จริงๆ แล้วก็มีกู้ตี้กู้ตางเนาะ ศรัทธาเนาะ กู้บ้านกู้วัด ตี้ได้ปากั๋นทำกิจกรรมในก๋านสืบสานประเพณี อันนี้ก็เห็นบรรยากาศนะ ส่วนบรรยากาศบ่ว่าจะเป๋นภาพนิ่งภาพเคลื่อนไหว ก็เดี๋ยวภายในวันสองวัน ก็คงจะนำลงในเฟซบุ๊กนะ ศรัทธาได้ติดต๋ามได้ผ่อเนาะ เนื่องจากว่าตางวัดอุทุมพรได้ฮับความเมตต๋าจากหลวงป้อพระครูบา พระครูสาธรพัฒนกิจนะ วัดต้นหมื่นเนาะ ซึ่งเป๋นผู้บังคับบัญชา เปิ้นก็ได้หื้อวัดอุทุมพรเป๋นตั๋วแทนในต๋ำบลพิชัยเขต 2 นะ ได้ทำ บ่ว่าจะเป๋นก่อเจดีย์ทราย ซุ้มสรงน้ำพระ ตลอดเถิงไม้กำสีต๋ามแบบโบราณของเฮาตังหลาย ก็ขอบพระคุณครูบาอาจ๋ารย์ตี้อันได้หื้อโอกาสกับตางวัดอุทุมพร แล้วก็ศรัทธาบ้านต้าเดื่อนะ ได้จ้วยกั๋นมากหน้าหลายต๋า เห็นแล้วจื้นใจ๋นะ โดยเฉพาะวันนี้ ก็ถือว่าเป๋นวันตี้ได้ปากั๋นได้เดินขบวน ริ้วขบวนในก๋านแห่ตุง แห่ตุงใจ๋ แล้วก็ได้ถือโอกาสนะ ได้เดินขบวนกั๋น เพื่อตี้จะน้อมถวายเป๋นพุทธบูชา แล้วก็ถือโอกาสได้ระลึกเถิงพระคุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตวยนะ อันนี้ก็หื้อศรัทธาได้ผ่อเบื้องต้นเนาะ วันนี้เป๋นวันอังคารตี้ 15 เดือนเมษายน 2568 นะศรัทธาเน่อ ก็ถือว่าเป๋นวันพญาวันนะ ส่วนภาพของวันพญาวันนั้นบ่ได้เอาลง ภาพตี้เอาลงบ่าเดี่ยวนี้เนี่ย เป๋นภาพของตะวาในพิธีก๋านแห่ไม้กำสีนะศรัทธาเน่อ ก็ถือโอกาสได้ตอดผ้าป่าตวยหยังตวยนะ ก็เป๋นกิจกรรมในตางพระพุทธศาสนา ศรัทธาได้หันได้ร่วม ก็ถือว่าจื้นใจ๋ ฮัลโหล ฮัลโหล เจ้า เจ้า สาธุ เจ้า หันละกะ วันนี้แห่ก่อ ฮะ วันนี้แห่ก่อ วันนี้บ่ได้อยู่บ้านเลย อยู่วัด บ่ได้หันเลยวันนี้ กะ โอ้ วันนี้แห่ขนาดวันนี้นะ โอ้ สะปะสะปัง ได้เข้าบ้านมาก็ 6 โมงละ กะ ฟังค่ำว่าไปตำหัว ต๋าจะตุ๊ปี๋ปาแอ่นไปตำหัวต้านพระครูวัดมังกาแถม ดีละ ดีละ เพราะว่า ถามนอกๆ เน่อ เจ้า เหมาะ แต่ละตี้แต่ละแห่งมันก็จัดทุกตี้อะเจ้า เจ้า สะดวกตี้ไหนไปตี้หั้น หาผ่อย้อนหลังได้ เดี๋ยวพระอาจ๋ารย์จะเอาลงในเฟซบุ๊กอยู่แหม เจ้า โอ้ อันนั้นหากับซ้ำไปกับซ้ำโทรศัพท์ก็บ่ได้ไปตวยสักอย่างละไว้บ้านเนี่ย ตาเล็กละอ่อนจ้วยกั๋นมาร่วมขบวนกั๋น ม่วน โอ้ หันศรัทธาอันร่วมแรงร่วมใจ๋กั๋นก็บ่กั๋วละ จะกึ๊ดจะแป๋งจะสร้างหยังก็บ่กั๋วละอี้นี่ ได้ หันวันก่อนบ่ได้ หันวันก่อนนี่ม่วนเสีย วันนี้บ่ได้หันเนี่ย ก็พยายามจัด อาจจะจัดเป๋นกิจกรรมเนาะ กิจกรรมสานสัมพันธ์สามวัยตวยนะ อ๋อ ก็ แล้ววันพูกแหมวันนึ่ง ดำหัว วันพูกเจ้า มี อันนี้พิธีก๋าน นี่วันพูกเคยอยู่วัดกั๋นนะ เปิ้นอั้น เจ้าธรรม เปิ้นเตสน์ธรรมพูกนะ เจ้า ของพระอาจ๋ารย์ก็เตสน์วันนี้ตวย แต่วันพูกก็เตสน์ตวย อ๋อ อันนี้วันนี้บ่เตสน์ วันนี้ได้ก็อาบน้ำพระ เจ้า เจ้า สลับกับพระอาจ๋ารย์ พระอาจ๋ารย์จะสรง วันนี้ก็สรงน้ำพระไปบางส่วนนะ พูกนี้ก็ถือโอกาสสรงน้ำพระตวยหยังตวยอะกะ เจ้า เป๋นบางส่วน ดีละ อันต่างคนต่างทำ โอ้ ท่านพระครูว่าเปิ้นจะแห่นี่ โอ้ เดี๋ยวถ้าหื้อน้องได้หันแล้วมันดีเนาะ ม่วนก็ ได้หันน้องเนาะ เนี่ย ศรัทธาก็ม่วน ก็เข้าใจ๋ เพราะต่างตี้ต่าง แต่ละตี้แต่ละแห่งเปิ้นมีของเปิ้นเนาะ แล้วกุฏิมันจะมี มันจะเหมือน เนี่ย มันจะเหมือนตี้ยังท่านพระครูจัดเนี่ย เจ้า องค์นี้จัด อันนี้คือม่วนในวันพอวันหันวันก่อนในม่วนก็ จัดเต็มตี้เจ้า เพราะว่าได้มอบหมายจากครูบาอาจ๋ารย์ จากผู้บังคับบัญชาก็ทำเต็มตี้ละ อ๋อ ศรัทธาก็บ่ถอยโตย ก็เลยเอาลุยไหนลุยกั๋น เนี่ยนะ ฮ้อนปานน้ำ จ้วยกั๋น เปิ้นม่วนเปิ้นเนาะ เจ้า แม่ว่า โอ้ ให้อยู่ใก้ให้ ม่วน ม่วนหันม่วนโต เจ้า ก็เดี๋ยวหื้อมันตั้งไว้สัก 2-3 วันนะแม่เน่อ เจ้า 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 สาธุ เจ้า สาธุ แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า บุญรักษา เจ้า เจ้า สาธุเอ้ย สาธุ เปิ้นจัดม่วน เจ้า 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 สาธุเอ้ย แม่ยายพร นมัสก๋านเจ้าอาจ๋ารย์ เจ้า ครู ได้หันอันผ่อตางเฟซบุ๊กก่อ โอ้ บ่จ้าง บ่จ้างอี้ นี่จะได้กับโทรศัพท์ละ อัน แล้วแม่ฟังจากไหน 104 โอ้ ขอบคุณท่านอาจารย์พระครูสมุห์ วิสุวัฒน์เน่อ ตี้เชื่อมสัญญาณหื้อวัดฝายหินเนาะ เจ้า เจ้าอย่าไปตานฉันข้าวหรือเปล่าให้แม่ โอ้ ศรัทธาก็ตานฉันข้าวกั๋นนัก ตานมาหลายวันแล้ว วันนี้ก็ตานแหม ดูว่านะ แล้วก็เปิ้นตานก๋องเจดีย์ทราย วัดร่องแดงนะ เจ้า ก็ทำปี๋ใหม่ หลวงหน้าพระธาตุจ้ะ เจ้า มาไว้ที่น้อง ก็ดีละ สืบสานประเพณี ถ้าบ่อั้นเนี่ยมันจะหายไปติ๊กๆ อะ อ๋อ วัดตี้ บ้านมุ่งตี้ว่าไปเนี่ย เปิ้นก๋ำลังจะห่อนี่ก็ จานมันถูก เจ้า จะถ่ายรอบละว้าวเด้อ นี่แต่ละตี้แต่ละแห่งก็จื้นใจ๋ทุกวัดทุกวาเนาะ อันหลวงป้อเจ้าอาวาสเปิ้นได้ปาศรัทธาทำนี่นะ ขอให้พระครูอยู่ดีมีสุขเน่อ เหมือนกั๋นเน่อ แม่ยาย แม่ยายพร สาธุเจ้า อายุมั่นขอยืนได้ 120 120 อีก น้อยไปก๊ะ 120 อะ เอาก๊ะ เอาก๊ะ ขอบคุณจะหลายเจ้า เจ้า สาธุ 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 ศรัทธาหื้อเรียน สวัสดีเจ้า เจ้า บ่ได้ผ่อสองเที่ยง ฮะ ผ่อสองเที่ยงก่อน เฟซบุ๊กเที่ยง โทรเที่ยงนึ่ง โด โอ้ จะธรรมดานะนี่นะ เสียงสะท้อน มันต้องปิดเสียงตวย ผ่อกั๋นดีผ่อ โทรกั๋นดีโทรน่ะกะ น่ะ เสียงมันสะท้อนเนาะ อันน่ะ น่ะ เจ้า ปิดตังนี้เห็นเนาะ ปิดตังใดตังนึ่งเจ้า ปิดตังนี้เห็นปะ ตะกี้เปิดรายก๋านละ ถ้าบ่ใจ้ก็ใส่เทปแต่ว่านี่เนาะ กะ ของแต๊กะวันนี้ วันนี้แม่นนะเนาะ ของแต๊ มันจะของเล่นเนาะวันนี้นะ วันนี้ก็ไปวัดมาเนี่ยว่านะ ก็ตามสปะสปีนะ ก็มาเถิงโฮงงานพอ 11 โมง เนี่ย อันแต่ละตี้แต่ละแห่งแต่ละวัดแต่ละวาเนาะ นั่นน่ะจ้ะ เปิ้นได้จ้วยกั๋นทำ ปากั๋นทำ โอ้ จื้นใจ๋ โอ้ นี่ ทหารบ้านตาเดียเปิ้นจ้วยกั๋นนะ แต่ว่าก็จะมีไผ ครับ แม่ตั้นศรี โอ้ อันนี้นี่มากั๋นให้หมดหมู่บ้านนะ วันนี้นะ แม่ภูมิใจ๋เลย แม่หันในเฟซบุ๊ก แม่ภูมิใจ๋ บ้านเฮาแบบนี้ นี่ละเด็กละอ่อน หัวบ่เล็กปิ๊กป๊อก ปากั๋นร่วมมือ โอ้ย ขอบคุณนะนะ บ้านเฮาอะ ตั้งแต่ เจ้า ก็ต๋ามแม่ลูกอะ แม่ก็ขายใช้เนี่ยเนาะ ลูกพี่ไปจ้วยแต่ง แต่งรถ เจ้า บ้านนอกไปจ้วยกั๋น ย่างไม้ ไม้กะปั๊มตะวาเนาะ เจ้า ตะวา ตุ๊เจ้าตวย ตุ๊เจ้าพระลูกวัดตวย ต้านเบญ ต้านยัด ต้านนั่น ลูกลุงดมจ้วยกั๋น เนาะ คนละไม้คนละมือ ถ้าต๋นเดียวนี่อิด เจ้าอิดแน่นอนอะ นี่นั่งเข้าไปดูแกหน้าเศร้าแป๊กอะ เจ้า ถ้าต๋นเดียวนี่บ่ตึงหมุนซ้ายหมุนขวา ตึงเอาไหนมาตัดไหนนะ ดูแกเขาต้อง นะ อันนี้ อันนี้กับแกงต้นค้าเนี่ยต้น อันนี้มีสามสี่ต๋นจ้วยกั๋น คนละด้านสองด้าน แล้วก็ศรัทธา ต้านผู้นำ ป้อหลวงบ้าน ผู้จ้วยอย่างต่างๆ จ้วยกั๋น หัวหน้ากลุ่มต่างๆ นี่นะ ปะโต้ย เปิ้นจ้วยกั๋นดีแต๊ ถ้าทหารตะกี้เป๋นหมู่เป๋นจุมนะ โอ้ย แม่ภูมิใจ๋ขนาดเลย เอาคนแรกนะ คนน้องคนแรก เจ้า อันนี้ฮูปตะวา วันนี้สำนัก แหละ ของตะวาแหละ เอาลงน่ะ ของตะวา ของตะวา แล้ววันนี้แหมสำนักนักกว่าตะวา แล้ววันนี้นี่นัก วันนี้นี่นักคนน่ะ อ๋อ โอ้ ส่วนมากเปิ้นมาวัดกั๋น เปิ้นมาวัดกั๋นนัก เจ้า วันนี้อัน ตะวาเนี่ย เปิดแอร์ เปิดศาลา เปิดแอร์เลยนะ วันนี้นะ อ๋อ แต่ว่าแม่แรงนั่นต๋อนจะค่ำมัน เปิ้นมาเอาทรายขึ้นอันนี้เนาะ ของกิริทราย นี่แม่ก็ขายทราย เปิ้นก็ถามละอ่อนมันบ่ฮู้เนาะ ทีนี้ผู้หลังบ้านเปิ้นว่า เอาหีบไปต๋ามหั้น ไปก็ฮ้อง ก็ฮ้อง ก็ฮ้อง ก็เรียกไปว่า ครับ ว่านี่มันบ่ถูกเนาะ แม่ก็เลยว่า โต๊ะ เอาต้นขามาหื้อแม่นี่เนาะ แม่จะเยียะนี่เนาะ แม่ก็เยียะอย่าง อย่าง ก็ปะ คนเซา คนเซาเนาะ เจ้า โอ้ ได้ตังค์เป๋นต้น แล้วก็ ครับ ก็ละอ่อนถาม อยากจะได้กะหล่ำแม่ เฮาก็บอกเขาอย่าง อย่าง คือเฮาทำเป๋นตั๋วอย่าง แล้วเด็กละอ่อนลูกหลานเฮาได้ผ่อ เขาจะได้สืบสานต่อ ถ้ามาอันนี้มันจะหายกั๋นหมดอะเนาะ มันจะได้อย่างน่ะ จ้วยกั๋น แล้วคนเฒ่าบ้านกับบ้านเฮา มีคนเฒ่าจะน่าจะรักเปิ้นไปเนี่ย เป๋นหยังก็ก้อย ก้อยปรับ ก้อยอันนะครับ มาหากั๋นเอาเนาะ ก้อยอู้ ก้อยจ๋า ก้อยตะล่อมกั๋นเอา มันตึงได้ ดีละ จ้วยกั๋นเน่อแม่เน่อ เจ้า เจ้า วันนี้ สาธุ นั่น ฮะ ปากั๋นนะ วันนี้นะ เจ้า เนี่ย นะ ต้องเปิ้นมีก๋านตานจูดเอา ดีละ ดีละ จะได้กะโมทนาสาธุตวยเน่อ เจ้า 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 สาธุเจ้า ทักทายกั๋นในเบื้องต้นเนาะ แม่อ้อย กราบนมัสก๋านท่านพระครูเจ้า เจ้า บอกป้อกำนันธรรมนูญยัง ยังได้บอกกำเดียว บอกป้อกำนันธรรมนูญน่ะ แบ่งศรัทธามาเพ่สัก 200 เน่อ เพราะเพ่มี 200 อันน่ะ ยังบ่ได้บอกกำเดียว เจ้าบ้านนะกำเดียว แซวป้อกำนันเล่นกะ แบ่งศรัทธามาสัก 200 มีไปยังน่ะเนาะ เจ้า ถ้าแบ่งไปเนาะ ถ้าแบ่งมา ปะโตโอ้ย ถ้า 400-500 เนี่ยจะม่วนขนาดอะนี่นะ ม่วนกำแล้วอะ อันนี้ขนาดแค่ 200 นะ วันพูกนี้เปิ้นจะส่งเกาะบ้าน เจ้า เหมือนกั๋นกู้บ้านน่ะเจ้า เพราะว่าเป๋นนั่น จารีตเป๋นสิ่งตี้ปากั๋นทำเนาะ เจ้า แล้วก็อาศัยหลวงป้อเจ้าวัดกู้วัดอะเจ้า พระสงฆ์องค์เณรภายในวัดจ้วยกั๋นเนาะ เป๋น เปิ้นฮ้องว่าเป๋นอัน เป๋นผู้นำนะ ในด้าน อันนี้จะได้ ศาสนพิธี จะได้ ได้หมู่ขายของอยู่นี่ ฮะ พ่อแม่จะได้ซื้อ ได้ซื้อ จะเข้าไปขายของอยู่นี่ จะขายของอยู่ วันพูกเขาสั่งของเยอะ เจ้า ก็ดีละ จะได้ก็ฮักษาสุขภาพนะแม่ เนาะ อากาศฮ้อน จัดฮักก็มันดีฮัก จัดฮัก สุขภาพนะ ฮักษากั๋นมาละ เอามาฮักกับโต ครับโตละ อัน เปิ้น กำนันนั่น กำนันตีมเปิ้นว่า อันหยังจะได้บ่ล้มเหลว มีความสุขขนาดกระทั่งวันนี้ขายของบ่ ก็ถาม ขายของไปร้องเพลงไปมีความสุขหน่อย สุขกาย ธรรมดาเนี่ย ก็น่าจะประกวดร้องเพลงเนี่ย เจ้า เดี๋ยวละบุญฮักษาแม่ กราบนมัสการนะเจ้า สาธุ สาธุเจ้า กำลังใจให้ท่านผู้เด้อ เจ้า สาธุเจ้า เจ้า ก็อันวันพรุ่งนี้เนาะ กิจกรรมน่าจะเหมือนกั๋นนะ ศรัทธานะ เพราะว่าเป๋นประเพณีล้านนา ปี๋ใหม่เมืองเหนือของเฮา ตางวัดอุทุมพรวันพรุ่งนี้เนี่ย ถ้าเป๋นพิธีตางงานสงกรานต์ ก็คือในช่วงต๋อนเจ๊าเนาะ ประมาณสัก 10 โมงเนี่ยนะ ก็จะมีพิธีทำบุญทักษิณานุปทาน หื้อกับอันหลวงป้ออดีตเจ้าอาวาสแต่ละรูปแต่ละต๋นเนาะ แล้วก็ผู้ตี้มีคุณูปการต่อวัดอุทุมพรนะ แล้วก็ตลอดเถิงญาติปี้น้องของศรัทธากู้คู่กู้คนเนาะ หื้อเปิ้นได้เขียนจื้อเสียงเรียงนามลุกจากบ้านมาเลยนะ เขียนจอกบ้านมาว่าอันผู้ต๋ายมีใผพ่อง จะใดพ่อง เฮาก็เอามาใส่ผานใส่หยัง แล้วก็อาจจะได้ เปิ้นฮ้องว่าได้อันบังสุกุลหื้อตวย พวกนี้นะ บังสุกุลหื้อก่อน พอบังสุกุลหื้อเนาะ ก็ถือโอกาสได้สวดมาติกานะ ทำบุญอุทิศส่วนกุศลไปหื้อกับอันทุกท่านนะ ญาติปี้น้องทุกผู้ทุกคน สถาบันต้าเดื่อเปิ้นก็จะมารวมตั๋วกั๋นพวกนี้นะ เขียนจื้อเสียงเรียงนามนะ บังสุกุลไปหื้อเปิ้นตวย แล้วก็จุเจ้าสวดก็มาติกาพอเสร็จเรียบร้อยนะ ทำบุญในส่วนของทักษิณานุปทานเสร็จเรียบร้อย ก็ถือโอกาสนะ ได้ทำพิธี เปิ้นฮ้องว่าสวดสังคหะ หรือว่าเจริญพระพุทธมนต์ ส่งบ้านส่งจอง เพื่อความเป๋นสิริมงคลกับศรัทธาตังหลายตวย กับวัดวาอารามตวยนะ วันพรุ่งนี้นะ ก็ทำพิธีกั๋นนะ แล้วก็พอเลี้ยง ฮู้สึกว่าวันพรุ่งนี้ตางอันชมรมผู้สูงอายุนะ อาจ๋ารย์สายัณ เปิ้นได้แจ้งมา เปิ้นเป๋นประธานชมรมผู้สูงอายุ จะได้เลี้ยงก๋วยเตี๋ยวทุกคู่ทุกคนตวยนะ ตี้มาร่วมงานนี่นะ พอเสร็จเรียบร้อย ช่วงบ่ายก็มีก๋านสรงน้ำพระพุทธ แล้วก็สรงน้ำเจ้าอาวาส สรงน้ำพระสงฆ์ ตลอดเถิงดำหัวผู้หลักผู้ใหญ่ผู้สูงอายุ เป๋นกิจกรรมตี้เฮาต้านตังหลายตี้จะปากั๋นกระทำมาจะเยียะโดยตลอดเนาะ อันนี้เป๋นกิจกรรมของวัดอุทุมพรบ้านต้าเดื่อในวันพรุ่งนี้ ก็ได้แจ้งหื้อศรัทธาตวยอย่างตวยนะ ได้ร่วมอนุโมทนาตวยนะ สำหรับในวันพรุ่งนี้ก็ต้องขอโมทนาตวย แล้วในส่วนของวันนี้เป๋นวันพญาวันเนี่ย วันพรุ่งนี้เป๋นวันปากปี๋เนาะ ปากปี๋ ปากเดือน แล้วก็แสดงว่าเป๋นวันถัดจากวันปี๋ใหม่นะศรัทธานะ ดังนั้นจึงบอกศรัทธามาโดยตลอดว่า จะปี๋เก่าปี๋ใหม่เนี่ยนะ จะมีความหมายได้ก็ต่อเมื่อเฮาปรับ ปรับหยัง ปรับพฤติกรรม ปรับนิสัยนะ ศรัทธามักจะถามอยู่เสมอเนาะ เดี๋ยวพระอาจารย์ฮับสายกำเนิดเจ้า แม่จันดี เจ้า ไหว้สาเจ้า สาธุเจ้า เอาเทปออกหู จ้า ประเทศแปะ โอ้ วันนี้นี่ วันนี้นี่ของแต๊เลย เจ้า ลองจี้ผ่อก่อน ถ้าจะเทปอีกกะ ก็อย่างว่าฮาจิละ พระอาจารย์ฮับนี่แม่นมันอะ รายก๋านสดแน่ๆ ยกเว้นศรัทธาตี้เปิ้นติดต๋ามตางเฟซบุ๊ก ตะคืนเอาออกสดก่อ ตะคืนชั่วโมงแรกออกสดกะ แม่น่ะบ่ตันสักกำ เป๋น ไหน กับคนนั้นก็มาแหะ คนนี้ก็มาแหะ ก็เลยบ่ตันเปิ้น ก็เลยมันไม่นี่สักกำ ชั่วโมงหลัง ชั่วโมงหลังพระอาจารย์เอาเทปออก ชั่วโมงแรกเป๋นอันเป๋นรายก๋านสดเจ้า เจ้า ก็ได้ก็ฟังกั๋น ฝนตกก่อพระอาจารย์ เออ วันนี้นี่บ่มีสักเม็ด เออ บ้านเฮาก็เหมือนกั๋นเนาะ บ่มีสักเม็ดวันนี้ ก็ดีนะ ถ้าเกิดว่าฝนตกบ่าเจ๊านี่ ตักๆ เนี่ย ปัตตะระเป๋นเรื่องแน่ เนี่ย พอดีมันฝนบ่ตกอย่าง คือโจคดีไป มันจะหมดแล้วก้า กำหนดมันตึกวันอย่างเงี้ยนะ ยังจะไปหมดอย่างเตี้ย อาจารย์อุทุมพรยังบ่ตกเป๋นแต๊เป๋นว่า อำเตื้อฝนนี่ ยังอยู่ บ้านตาสีก็ก่ำลังหัดตกวันเดียวอยู่ เจ้า เดี๋ยวเถิงมา บ่ต้องห่วง ก็เตรียมอันกั๋นแหก็แล้วกั๋น มันไปตกตี้อื่นปู๊นเนาะ เจ้า ความชื้นสัมผัสอยู่ตี้ไหน มันก็ไปตกตี้หั้นนะเจ้า เจ้า มันเป๋นเรื่องของธรรมชาติเนาะ เป๋นอุตุนิยามเนาะ ดีละ จะได้ก็ฮักษาสุขภาพเน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า สาธุ สาธุ เจ้า นะ เอาละ ในอัน ก็ขอหื้อแม่ศรีพันธ์ ตาดแก้วนะ ก็ติดต๋ามพระอาจารย์มาโดยตลอด ทักทายมาตางเมสเซนเจอร์ สาธุตวย ตะกี้อู้เถิงเรื่องอันสงกรานต์ เป๋นก๋านเปลี่ยนเนาะ เปลี่ยนอันราศี เปลี่ยน ปี๋นะ เปลี่ยนจากปี๋เก่าเข้าสู่ปี๋ใหม่นะ เป๋นก๋านเริ่มต้น พอเริ่มต้นคือจะได้เริ่มต้นปี๋ แล้วก็เวียนมาในสามฤดูในบ้านเฮานี่นะ ฤดูร้อน ฤดูแล้ง ในช่วงนี้ จากแล้งก็เข้าสู่ฤดูฝน จากฤดูฝนเข้าสู่ฤดูหนาว ก็วนกั๋นจะเอี้ยนะ แต่ละปี๋ แต่ละปี๋ จึงมีก๋านก๋ำหนดวันว่าวันใด ช่วงใด เดือนใด เป๋นปี๋ใหม่ เป๋นวันเริ่มต้นใหม่นะ อันนี้ก็เป๋นประเพณีตางอันเมืองไทยของเฮา ก็คือช่วงเทศกาล ช่วงเข้าพรรษา ช่วงอันเดือนเมษาเนาะ ศรัทธาเนาะ เฮาก็ตังหลายได้ทำหน้าตี้กั๋น ถือว่าเป๋นเรื่องก๋านพักผ่อนด้วยนะ เนื่องจากว่าไปต้งไปนามันฮ้อน ศรัทธานะ ก็ถือเอี้ยมาห่มมาเงา มาฟังธรรม มาทำกิจกรรมในห่มในเงา มาเล่นน้ำเนาะ มาเล่นน้ำ อาบน้ำ สรงน้ำดำหัว ปี๋ใดก็มาปะกั๋น ญาติปี้น้องไปทำงานไก๋ ทำงานไก๋ ก็ไปดำหัวผู้สูงอายุ ไปดำหัวผู้เฒ่าผู้แก่นะ ลูกหลานตานเต้า ถ้าบ่ปะไปจีอีเนี่ย จะบ่ฮู้จักกั๋นแล้วนะ ละอ่อนจะบ่ฮู้จัก มันญาติปี้น้องผู้เฒ่าผู้แก่ของตั๋วเก่าเนี่ย มันจะห่างกั๋นไปติ๊กๆ อะ โบราณเปิ้นวางไว้ดีแล้วนะ กุศโลบายต่างๆ ดำหัวดำเก๊าเนี่ย ได้ฮู้ได้หา ได้ฮู้จักกั๋น อันใดเป๋นญาติ เป๋นเครือญาตินะ เป๋นใผตี้ไหนเนี่ย อันบ่ใจ้ได้หันกั๋นนะ อย่างพระอาจารย์เป๋นอันเจ้าอาวาสวัดอุดมพรเนี่ย ถ้าบ่มีช่วงเทศกาลสงกรานต์จีเอี้ยนะ ลูกหลานตานเต้าของศรัทธาเนี่ย จะฮู้จักนะ พออันลูกหลานมาบ้านเนาะ ก็ปามาวัด มาแนะนำ อันนี้ลูกข้าเจ้าเน่อ อันนี้ลูกผมเน่อ อันนี้หลานเน่อ เออ มันจึงฮู้จักกั๋นเนาะ ถ้าบ่อั้นจะฮู้จักนะ ถ้าบ่มีกิจกรรมอย่างต่างๆ แล้วก็ละอ่อนบ่ได้ปิ๊กบ้านปิ๊กจองเนี่ย ก็จะบ่ได้อันฮู้จักมักคุ้นกั๋น อันนี้เป๋นสิ่งตี้จะต้องปลูกฝังเนาะ ฮู้จักผู้หลักผู้ใหญ่ ฮู้จักเครือญาติ อาจจะได้ดูแลจ้วยเหลือกั๋น หื้อคำแนะนำสั่งสอนกั๋น ตะกี้อู้เรื่องของก๋านเปลี่ยนเนี่ย เมื่อวันเปลี่ยนปี๋เปลี่ยน เฮาจะต้องเปลี่ยนนิสัยตวย อย่างศรัทธาถามนะ ก็พระอาจารย์ วันใดเป๋นวันเคราะห์ เป๋นวันอุบาทว์ เป๋นวันบ่ดีในปี๋นี้ นี่นะ พระอาจารย์ก็ เออ วันตี้ขี้คร้าน วันใดตี้ขี้คร้านน่ะ เป๋นวันอุบาทว์ วันใดขี้คร้านก็เป๋นวันอัปมงคล วันใดขี้คร้านก็เป๋นวันบ่ดี นี่นะ ลองขี้คร้านผ่อลอง ขี้คร้านวันนึ่งก็อุบาทว์วันนึ่ง ขี้คร้านติ๊ดนึ่งก็อุบาทว์หมดติ๊ด ขี้คร้านหมดเดือนก็เป๋นวันอุบาทว์หมดเดือน พฤติกรรมก๋านเปลี่ยนเนาะ ก๋านเปลี่ยนนิสัย บ่ว่าทางก๋าย ทางวาจ๋า ทางใจ๋เนี่ย มันก็จะต้องปรับ มันจะต้องเปลี่ยน มันถึงจะมีความหมาย ถ้าบ่อั้นเฮาเปลี่ยนอย่างเดียว ขี้เมาจะใด ปี๋แล้วปี๋นี้ก็ยังขี้เมาอยู่อย่างเก่า หรือเมายิ่งกว่าเก่า อันนี้มันจะหื้อมันดีขึ้นจะใดอะศรัทธา มันดีขึ้นบ่ได้อะ มันก็ยากอยู่นะ แล้วอู้อี้นะ เนาะ หากจะใดก็ปรับนะ อาจารย์ก็จะสลับฮับสายตวย แล้วก็มีข้อคิดหื้อศรัทธาตวย เจ้าแม่สมบูรณ์ หายจัดเมินนี่ แม่สมบูรณ์ วัดไร่ศิลาทองนี่ เจ้า โทรไปแล้วมันบ่แน่อะ หยัง มันเป๋นหยัง พัก พัก พักเสียอี้ มันอยู่ใก้ มันอยู่ใก้นี่บ่ได้หรอก ข้ามตางบ่ได้หรอก กำลังโทรไปหาจัดมันนะ กดไปนะ มันแจ่มกดนะ กะ มันบ่ค่อยหาขึ้นหรอวะ ว่านั่นหัวนั่นน่ะ มันเป๋นแบบไหนหมด แล้วก็มีเสียงแม่ญิงออกนี่ ฝากข้อความ ฝากนั่น ฝากนี่อ่ะ มีเสียงเจ้าอี้ออกมาเหียเนี่ย เออ เออ นั่นพระอาจารย์มาก็ได้บวชพระวันไหนต้องมา พระอาจารย์ไปวันตี้ 9 เจ้า วันตี้ 9 พระอาจารย์นั้นก็วัดอุทุมพร สถาบันตาเดือเป๋นเจ้าภาพวันค่ำ ถวายอาหารเจ๊าอาหารตอน ถวายน้ำปานะบัดตอน ถวายน้ำปานะบัดแลง และพระอาจารย์ไปบรรยายบัดคืนเจ้า โอ้ วันตี้ 9 แม่นได้ไป วันตี้ 9 แม่นไปวันตี้ 7 กะ วันตี้ 9 อันบอกอันอาจารย์พระครูแล้ว พระอาจารย์อันวัดตาเดือ อันเหมาหมดวันเลยเน่อ อี้เนี่ย จ้ะ เนี่ยเหมา ก็วันนั้นแม่ไปเนี่ยกิ๋นจ้ะ วันค่ำมาวันนั้นนะ กะ ไปวันตี้ 7 โอ้ ศรัทธาตาเดือ พระอาจารย์อัน โอ้ย ชุกละหกกั๋น พระอาจารย์บอกเปิ้นอันชุกละหก ปิ้น แต่เปิ้นก็เร็วเหมือนกั๋นนะ เปิ้นจ้วยกั๋นเร็วขนาดละ กำเดียวจ้วยกั๋น เจ้า อาหารเจ๊า อาหารเพล ก็เลยได้หันกั๋นสักกำเนาะ เนาะ แป๊ดไปแป๊ดมาเนาะ แล้วบ่ฮู้เป๋นหยังเนาะ เดี๋ยวมันตึงปะกั๋น สักวันหนึ่งเขาควายละว่องเนาะ แม่น แต่กะ แต่ได้ก็บ่ปะ ได้ก็บ่ปะ เดี๋ยวมีโอกาสนึ่งได้ปะ วัน ตี้เปิ้นบวชเปิ้นหยังนั้น ได้ไป เพราะว่าช่วงนั้นมีงานศพใหญ่ เจ้า พระอาจ๋ารย์ก็บ่ได้ไป เพราะมันมีงานหลายงาน งานประชุมตวย งานหยังตวยเจ้า ก็ หลายด้าน งานศพใหญ่ ต๋ายไปวันติ๊ด มาเสียเอาวันพัด เดี๋ยวนะ เดี๋ยวจะมีโอกาสปะกั๋น เดี๋ยวละฉลองกันอยู่บ้านใก้นี่กั๋น ใก้กั๋นนี่บ่ดายก็ปากั๋นมาเน่อ ครับ ก็มันต้องมีหมู่อะ มีจะใดบ้านใต้ศิลาทอง หมู่ปะเลอะหยังหมด หมู่บ้านน่ะ มีกี่หลังคาน่ะ ก็นั่นน่ะ เปิ้นว่าไปเฮาบ่ฮู้เปิ้นอี้นา ในเสียงต๋ามสายก็จะคันได้ยิน มีแต่ว่าวันซืนน่ะ 2-3 วันเนี่ยได้ยินเสียงน่ะ ครับ มันตึงได้ยินหยัง แค่งานวัดนี่ยังบ่ฮู้เรื่องเลย บอกอันพระครูกับอันป้อหลวงบ้านเปลี่ยนใหม่เลย ใช่ มันบ่ดังไง เปลี่ยนกำมา ซ่อมกำมาอีกอันเน่อ ก็ตึงบ่ได้ยิน มันเป๋นฮู้ตะหือเนาะ พระอาจ๋ารย์ เปลี่ยนใหม่เลย เออ นี่อันบัตรบ้านต๋าเดือเนี่ย มันบ่ดีบ่งาม พระอาจ๋ารย์ปัด อันบอกอันป้อหลวงบ้าน บอกหมู่นี่จ้วยกั๋นปัดปุ๊ด เดี๋ยวนี้ได้ยินกั๋นทั่วละ แล้วแต่เป๋นบางคน ถ้าสั่งดัง บางคนเปิ้นเดียดนะ เข้าใจ๋ เพราะว่าอันต๋อนตี้อันลำโพงมันใก้บ้านเปิ้น มันตึงดังหน่อยเจ้า มันบ่ใจ้อู้หันวันค่ำคืนฮุ่งแล้วเนาะ มันก็อย่างว่านานาจิตตัง ต่างจิตต่างใจ๋นะกะ ก็น่ะ น่ะ เออ ใจ๋เปิ้นใจ๋ตั๋ว เฮาค่ำคันได้เสียงดังๆ เนาะ ผู้ต่างฟัง เดี๋ยวเราจะได้ถือโอกาสปะกั๋นนะแม่เน่อ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุเจ้า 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 อ่ะ กลับมาในเรื่องของวันดี วันอุบาทว์ วันมงคล อย่า ก็ในทางพระพุทธศาสนาเนี่ย เฮาบ่ต้องไปกึ๊ดหยังหลายอะ ศรัทธานะ กึ๊ดกายกรรม วจีกรรม มโนกรรม เป๋นตั๋วนำ เป๋นตั๋วเดินตาง คนจะเจริญบ่เจริญ คนตี้มีความสุขบ่มีความสุข อยู่ตี้พฤติกรรมของตั๋วเก่า นะ ว่าเฮาจะเปลี่ยนแปลงจาใด ก็มักจะบอกอยู่เสมอว่ามันต้องเปลี่ยนนะ ปี๋ใหม่ปี๋เก่า เฮามาเฉลิมฉลองปี๋ใหม่ อย่าไปลืมอันเปลี่ยนตั๋วเก่าตวย เปลี่ยนความกึ๊ดตั๋วเก่าตวย จากเป๋นคนขี้โขด ขี้มิง ขี้มึดนะ ขี้หงุดหงิดต่างๆ นี่นะ ศรัทธาลองเปลี่ยนผ่อ แล้วเฮาจะหันความเปลี่ยนแปลง ว่าชีวิตของเฮานี่ดีขึ้น ดีละ ปี๋ใหม่ขึ้นมา ข้าเปลี่ยนตั๋วแล้วเน่อ นี่นะ มันก็ลองเปลี่ยนผ่อกะ ลองเปลี่ยนพฤติกรรมจากคนขี้นินทา ชอบนินทาจาวบ้าน ชอบอิจฉาริษยาคนอื่น นึกเถิงตั๋วเก่านะ บ่ต้องไปนึกเถิงอันคนอื่นนะ แล้วก็จะไปเอาอันตั๋วเฮาเป๋นตี้ตั้ง จะไปเอาตั๋วเฮาเป๋นตั๋วถูกเสมอไป มันบ่ใจ้ เฮาก็ปุถุชน เขาก็ปุถุชนนะ มีผิด มีพลาด มีบกพร่องกั๋น เฮาจะไปกึ๊ดว่าเฮาคิดถูกเต้าอั้น เฮาทำเยียะถูกเยียะดีเต้าอั้น คนอื่นบ่ดี ขวางหูขวางต๋า อิ่มใจ๋ละนะ ถ้าคิดตี้อี้ เปิ้นฮ้องว่าเป๋นคนตี้หันแก่ตั๋ว เปิ้นฮ้องว่าเหมือนกับเส้นผมบังภูเขา เนี่ย คนอื่นบกพร่องพ่อง บ่บกพร่องพ่อง อ่ะ มันเป๋นจาใดมาเนาะ เฮาก็มองข้ามเหีย บางเรื่องเนี่ย มองข้ามเหีย ลืมๆ ไปเหีย ลืดๆ ไปเหีย พอมีกิจกรรม มีโน่นมีนี่ มาปึ้งปะอาศัยกั๋นใหม่เนาะ มาหื้ออันข้อมูลกั๋นใหม่ มาคิดกั๋นใหม่ หยังกั๋นใหม่ อี้นะ ศรัทธานะ ถ้ากึ๊ดตี้อี้เนี่ย ศรัทธาลองกึ๊ดผ่อก็ว่า มันจะมีความสุขแน่นอนนะ โอกาสได้สลับ ตี้พระอาจ๋ารย์ได้อู้ไว้นะ เจ้า แม่พิมพ์ โอ้ พระ ฮะ กับหลานเจ้าพระครู เจ้า โอ้ วันนี้เหมือนมันหม้อเนาะวันนี้ หม้ออี้ เออ จี้เจียเดียวน่ะ มันร้องพอแน่ โอ้ อากาศมันฮ้อนเอ๊ะกะ มันหม้อ มัน วันตี้โทรหาพระอาจ๋ารย์นอกเวลานั่นน่ะ เจ้า ก็จะเป๋น 10 เตื้อ อ๋อ มันเป๋นบางจังหวะแหม เจ้า ถ้าเข้าใจ๋มันก็มีหยังอะ พระอาจ๋ารย์ เจ้า ปีใหม่ปี๋นี้มีความสุขเน่อ ความสุขขนาดเลยแหละ ปี๋นี้มันมีความสุข ทำเปลี่ยนตั๋วเก่าใหม่นั่นน่ะ นั่นน่ะ ตี้พระอาจ๋ารย์ว่านั่นก็ทำเปลี่ยนตั๋วเก่านะ อะหยังมันจะเปลี่ยนกับเฮาได้ เจ้า เปลี่ยนตั๋วเก่าใหม่นั่นน่ะเจ้า เจ้า เจ้า เออ สุขใจ๋ตึงเปิ้นตึงตั๋วแหม เจ้า สาธุเจ้า เจ้า สาธุ แม่พิมพ์ สาธุ เจ้า สาธุ เจ้า มีความสุขขนาดเลย ได้เลย ดีละ มีความสุข เปิ้นสุข ตั๋วสุขเน่อ เจ้า เจ้า สาธุ เจ้า เนี่ย เฮา ก่อเกิดก๋านเปลี่ยนแปลงนะ ก๋านประกาศสงกรานต์เนี่ย ประกาศในต๋ามโหราศาสตร์เนาะ ศรัทธาเนาะ ซึ่งอันโดยตี้สุดแล้วเนี่ยนะ มันก็อยู่ตี้เฮาเนี่ย โดยตี้สุดนะ อยู่ตี้เฮาเนี่ย เอาว่าเฮาจะเยียะจาใด เฮาปรับตั๋ว ปรับใจ๋ ปรับจิต ปรับกำอู้ของเฮานะ เกยเป๋นคนตี้ปากหม้อคอหมื่นนะ ชอบว่าปากเร็วหยังเร็วอี้นะ ก็ลองปรับใหม่นะ ปรับตั๋วเฮา ดูตั๋วเฮาเป๋นหลักนะ ดูตั๋วเฮาเป๋นหลัก เนี่ย อู้ไปแล้ว พลั้งปากไปแล้ว ด้วยความเคยชินของเฮาอะ เฮาลองปรับใหม่ ว่าอันกึ๊ดก่อนอู้ มันจะมีความสุข โอกาสมันจะพลาดมันน้อย มันก็ ก่อนอู้เนี่ยนะ ก่อนอู้เนี่ย เฮาเป๋นนายนะ เฮาเป๋นนายกำอู้นะ แต่ถ้าอู้ไปแล้วเนี่ย กำอู้น่ะจะเป๋นนายเฮา บ่ตันละ เนี่ย ยังบ่ตันละ แล้วแก้ไขก็บ่ตันละ ปี๋ใหม่มันจะมีความหมายกับเฮา มันต้องมีแบบนี้ เปลี่ยน บ่นักก็น้อยเนาะ นักพ่องน้อยพ่องก็บ่เป๋นหยังนะ แต่ว่าขอหื้อมีก๋านเปลี่ยนแปลงในตางตี้ดีขึ้นอี้เต๊อะนะ ในตางตี้ดีขึ้น พอเฮาอันกึ๊ดจะอี้ หยังจะอี้ละทำไป ต่างคนต่างทำหน้าตี้ของตั๋วเองไป แล้วก็พยายามมองมาตี้ตั๋วเก่า ผ่อมาตี้ตั๋วเก่า พิจารณาตี้ตั๋วเก่าหื้อนักกว่าตี้จะไปผ่อคนอื่น เนี่ย บางทีคนอื่นเนี่ย เฮาไปผ่อไป สมมุติเปิ้นอันคนอื่นเนี่ยมีความบกพร่อง แล้วก็มีความบกพร่อง มีความอันบ่ถูกบ่ต้องต๋ามวิสัยของเปิ้นนี่นะ เฮาก็หันเนาะ ว่าคนคนนั้นเนี่ย เปิ้นทำจาอั้น เปิ้นทำจาอี้ ต๋ามตี้เปิ้นทำไป เฮาก็หันแล้วเนาะ ว่ามันเป๋นวิสัยของเปิ้น เป๋นพฤติกรรมของเปิ้น เนี่ย เป๋นสิ่งตี้เปิ้นได้สะสมมา ทำมา มันก็ นะ พอเฮาหันพฤติกรรมของคนอื่น ซึ่งจะไปลืมนะว่า มันบ่ใจ้วิสัยของเฮาตี้จะไปปรับเปลี่ยน ไปแก้ไขนิสัยของคนอื่น เฮาก็มาดูนิสัยของเฮา มาปรับตั๋วของเฮาว่า เออ บางทีเฮาเป๋นจาเอี้ย มาเป๋นจาเอี้ย เป๋นวิธีของเฮา วิธีก๋านใจ๊ชีวิตของเฮาอี้นะ ตี้สำคัญก็คือพยายามใจ๊ความหนักแน่นเนาะ ใจ๊ความหนักแน่นปอสมควร แล้วก็มีความนิ่งปอสมควร ฟังไว้ก่อน บ่ว่าจะเป๋นกำชม บ่ว่าจะเป๋นกำติฉินนินทา ฟังไว้ก่อน อย่าด่วนสรุป อย่าด่วนว่า อย่าด่วนดีใจ๋ อย่าด่วนอันก็ดีใจ๋แบบโลดเต้นน่ะนะ ดีใจ๋ขนาดนี้นะ หลงแล้วมันส่งผลหื้อเฮาตังหลายเนี่ย ไปสู่ก๋านหลงระเริงได้ ถ้าอันเฮากึ๊ดเอี้ยนะ ถ้าเฮากึ๊ดแบบนี้อะ เฮาก็ เอ้า ก่อยๆ ปรับมา ก่อยๆ ปรับมาตี้ตั๋วเฮาว่า อ๋อ มันเป๋นจาอี้ อ๋อ มันเป๋นจาอี้ แน่ นะ เฮากึ๊ดจาอี้ มัน ศรัทธาลองกึ๊ดผ่อก่อว่า มันจะเยียะหื้ออันตั๋วของเฮาเองเนี่ย มีก๋านเปลี่ยนแปลงขึ้น พอมีก๋านเปลี่ยนแปลงขึ้น มาสังเกตตั๋วเฮาอยู่เสมอว่า เฮามีความสุขขึ้นหรือไม่ ถ้าเฮาสังเกตหัน แล้วก็ดูแลบ่อยๆ ดูแลหมั่นๆ หันหมั่นๆ ดูแลหมั่นๆ มันเหมือนกับก๋านคอยจ้อง คอยสังเกต โดยก๋านใจ๊หยังศรัทธา โดยก๋านใจ๊โยนิโสมนสิการ นะ เดี๋ยวพระอาจ๋ารย์จะสลับไปในฉากแหมฉากนึ่ง ซึ่งเป๋นฉากตี้หื้อศรัทธาได้ผ่อ ท่านตี้ศรัทธาตี้ติดต๋ามพระอาจ๋ารย์ตางเฟซบุ๊กก็จะหันฉากมันสลับไปละนะ ซึ่งหนีบ่ป๊นในเรื่องของสัตว์หกประเภท กลับไปกลับมากั๋นนี่มันจะป๊นศรัทธา อย่าลืมนะว่า เรื่องของชีวิตของเฮา เรื่องความเป๋นอยู่ของเฮา เรื่องความสุข เรื่องความตุ๊กข์ของเฮานั้น เฮาถูกสัตว์ตั๋วใดมันดึงไป แต่ละสัตว์ตี้มันดึงไปเนี่ย มันเยียะหื้อเฮาเนี่ย มีจิตเตลิด บ่มั่นคงถาวร บ่มีความหนักแน่นมั่นคง ใจ๋ไปละ หยังไปละ ถูกงูดึงไปกา หรือว่าถูกจะเข้นำไป ถูกนกนำไป ถูกหมาป่าหมาบ้าน ถูกลิงดึงไป อะหยังก็จ้างตี้ดึงไป มันจะดึงไปแล้ว มันจะไปควบคุมเฮา อย่างงูเนี่ย ดึงเฮาไปนะ มันมีก๋ำลังนักกว่าอี้นะ มันดึงไปไหน มันดึงไปสู่จอมปลวก เข้าฮู มันจะดึงไปสู่ตี้แจ้งตี้สว่าง มีนะ พอดึงไปแล้ว ตี้พระอาจ๋ารย์ได้บอกศรัทธาแต่ว่า พระองค์ได้เปรียบเทียบงูเนี่ยเหมือนกับต๋า ไปหันรูปนะ มันจิตจะมีความหนักแน่นไปบ่ได้ เวลาเฮาอยู่กับงู งูมันดึงเฮาไปเนี่ย เฮาก็หวาดผวา หวาดผวาตี้ได้สรุปหื้อศรัทธา ได้อู้หื้อศรัทธาฟังตะคืนเนี่ยว่า เป๋นเรื่องของอิฏฐารมณ์กับอนิฏฐารมณ์ ทั้งสองอย่างจริงๆ แล้วมันน่าหวาดผวา บ่ต่างอะหยังกับงู รูปตี้เฮาไปหันเนี่ย ถ้าเฮาไปชอบ ไปฮัก ไปหลง มันก็นำไปสู่ตั๋วเปิ้นฮ้องว่างมงาย โอกาสตี้จะลืมต๋าอ้าปาก มีสติสัมปชัญญะเนี่ย บ่มี เพราะเฮาไปหลงใหล ในมุมตรงกั๋นข้ามก็คือ เป๋นอนิฏฐารมณ์ตี้บ่ชอบ มันก็จะมีสภาพอันเดียวกั๋น ดึงเข้าไปสู่ฮู ดึงเข้าไปสู่ความมืดบอด ก็จะหาความสุขสำราญบ่ได้ แล้วก็ต้องระแวดระวังอยู่เสมอนะ บ่ฮู้ว่าเมื่อใดมันจะฉก มันจะขบ มันจะกัดเฮา แล้วก็จะหื้อชีวิตของเฮาเนี่ย พินาศเสียหายไปได้ แย่ก็ อันก็แย่ ฮูเหมือนกั๋น มันก็ฮูเหมือนกับอันจระเข้ดึงไปไหน ดึงไปน้ำ ดึงไปหนองน้ำ แล้วปกติจระเข้เนี่ยมันจะอยู่ในน้ำสะอาดนะ มันอยู่น้ำตี้สกปรก มีกลิ่นนะฮะ แต่คงบ่ใจ้กับน้ำครำอะนะ แล้วหูไปได้ยินเสียง เมื่อหูไปได้ยินเสียงแล้ว เสียงตี้เฮาชอบไพเราะ เสียงชม เสียงสุภาพ เฮาชอบ เฮาชอบแล้วจะได้ติดใจ๋ อยากจะได้ยินเสียงชม อยากจะได้ยินเสียงไพเราะอ่อนหวาน แล้วถามว่าเสียงตี้ไพเราะอ่อนหวานเนี่ย มันอยู่ภายใต้กฎไตรลักษณ์หรือไม่ มันก็อยู่ภายใต้กฎไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา เสียงหนุ่มๆ เสียงหวานๆ เสียงไพเราะ ถ้าเฮาไปติดใจ๋แล้ว เวลาตี้มันเปลี่ยนแปลง มันเปลี่ยนได้ เพราะมันเป๋นเรื่องของอนิจจัง เกิดก๋านเปลี่ยนแปลง ถ้าเฮาไปติดใจ๋ เฮาไปหลง ไปหลงยึด แล้วคน อ่ะ สมมุติคนตี้เฮากึ๊ดว่าเขาจะต้องชมเฮาตลอด เขาจะต้องสรรเสริญเฮาตลอด ต้องมองหันความดีเฮาตลอด เขาจะเป๋นอย่างอี้ตลอดไปก็อย่าได้คาดหวัง เพราะทุกอย่างเนี่ยมันมีตั๋วแปร มันมีเงื่อนไข บางทีบางเรื่องอาจจะสะแหมงใจ๋กั๋น อาจมีก๋านกระทำบางอย่างสะแหมงใจ๋กั๋น หรือไปฟังจากคนอื่นมาใส่ความกั๋นสะปะสะปิสะปันนี่นะ จะหื้อเขาชมเฮาตลอดบ่ใจ้ละ บางทีจากคนชม คนสรรเสริญเฮาอาจจะเป๋นคนตี้จังเฮา เกลียดเฮา อาฆาตมาดร้ายเฮาก็มี ก่อนอั้นเฮาก็ผิดหวังละ เฮาก็เสียใจ๋ละ เอ๊ะ จาใดคนคนนี้เถิงบ่ชมเฮาเหมือนเดิม จึงจาใดคนคนนี้บ่มองเฮาเป๋นคนดีเหมือนเดิม เฮาก็ฟังจากเขามา เขาว่ามาจาอี้ เขาฝากมาจาอี้ เฮาก็แย่เนาะ ศรัทธาเนาะ เออ เพราะว่าเฮาไปอันติดอกติดใจ๋ เหมือนกั๋น เสียงก็อยู่ลักษณะเป๋นอนิถารมณ์ก็มี เสียงตี้เฮาบ่ชอบนะ ตี้อู้เถิงในเรื่องของเสียงต๋ามสายตะกี้นั่นนะ คนอยู่ป๋ายสาย มันก็บ่ค่อยได้ยิน บางทีป้อหลวงบ้านหลายๆ ป้อหลวงบ้านเปิ้นก็ทำใจ๋เหมือนกั๋นนะ เจ้าอาวาสบ้านหลายๆ วัดเปิ้นก็ทำใจ๋ บ้านใดครอบครัวใดตี้อันโทรโข่งอยู่ใก้บ้านเปิ้น มันก็ดังแต๊นะ ศรัทธานะ บางทีเปิ้นหลับเปิ้นนอนเปิ้นพักผ่อนเนี่ย มันก็ดังแต๊นะ มันเป๋นวิถีของจาวบ้านของบ้านเฮานะ ว่าเวลามีหยังก็ประกาศเสียงต๋ามสาย อย่างอันแต่ละตี้แต่ละแห่ง ตุ๊เจ้าก็ดี ป้อหลวงก็ดี ป้อกำนันก็ดีเนี่ย เปิ้นก็กึ๊ดแล้วกึ๊ดแหมเหมือนกั๋นนะ ว่าประกาศเวลาใดจะเหมาะสม ประกาศเมินบ่เมินจาใดนะ เปิ้นก็กึ๊ดเหมือนกั๋นเนาะ บรรดาผู้นำตังหลายเปิ้นต้องกึ๊ดอยู่แล้วล่ะ แต่ว่าอันใดตี้มันเบา ก็หาวิธีปรับหื้อมันดังขึ้น อันใดตี้มันดังล้ำไป ก็หาจาใดจะได้ปรับเนาะ แม้ว่าบ่ได้เปิดวันค่ำก็ต๋าม แต่บางทีเนี่ยเปิ้นหลับเปิ้นนอนเปิ้นพักผ่อน หรือว่าเปิ้นก่ำลังทำกิจกรรมบางสิ่งบางอย่างตี้อาศัยความสงบนะ บางทีก็สะดุ้งผวาเอี้ยนะ อันนี้มันก็ต้องแป๋งใจ๋หากั๋นเหมือนกั๋นนะเนาะ ศรัทธาเนาะ ใจ๋เปิ้นใจ๋ตั๋วนะ เสียงเบามันก็เบาแต๊ บางตี้บ่ได้ยินนะ บ่ได้ยิน อันมันเหมือนกับว่าพอบ่ได้ยินแล้วมันบ่ได้หื้อความร่วมมือกับหมู่บ้าน บางคนมันก็มีความกึ๊ดจาอี้ เยียะแล้วมันบ่ได้หื้อความร่วมมือ บ่ได้ยินนะ หันนะ ก็โดยปกติจะมีสองช่องทาง ช่องทางนึ่ง แหมช่องทางนึ่งก็คือส่งในไลน์กลุ่ม มีเรื่องราวมีหยังก็ส่งในไลน์กลุ่มกั๋นนะ แจ้งข่าวแจ้งหยังก็ไปดูไลน์กลุ่ม อันนี้เนี่ยบ่กระทบเสียงแน่นอน บ่มีเสียง แต่จะไปลืมว่าคนเฒ่าคนแก่ หลายคนหลายท่าน เปิ้นบ่ถนัดเรื่องเหล่านี้อะเนาะ เปิ้นบ่ถนัด เปิ้นเล่นบ่จ้าง แล้วเปิ้นจะไปอ่านลงอ่านไลน์จาใดอ่ะ ก็ต้องอาศัยเสียงต๋ามสายนั่นแหละนะ อาศัยเสียงต๋ามสายประชาสัมพันธ์ บอกข่าวบอกหยังต่างๆ หื้อแต่ละคนแต่ละท่านนั้นได้ฮับฮู้ร่วมกั๋น เวลามีก๋านมีงานมีเรื่องราวหยังต่างๆ มาบอกกั๋นหยังกั๋น อันนี้แม้แต่บางทีเฮาบ่ชอบตี้ว่าเนี่ย จากเสียงนี่นะ เฮาก็ต้องกึ๊ดเหมือนกั๋นว่า เสียงตี้บ่ชอบมันบ่ได้อยู่ตลอด เมื่อใดตี้มันเกิดขึ้น มันก็ดับไปตันทีเหมือนนั้นเหมือนกั๋น มันจะอยู่ได้นะ ศรัทธานะ เนี่ย ใจ๋ตี้อันได้ฝึกมาปอ ได้ฝึกหัดมาปอ ได้ปฏิบัติมาปอ มันก็จะเยียะหื้อได้เข้าใจ๋ สิ่งตี้มันเกิดขึ้นทันทีทันใดนั้น เฮาไปดูจาใดอะ ไปดูในลักษณะตี้มีสติอยู่เสมอ ว่าสิ่งตี้เฮาได้ยินอยู่ เสียงตี้เฮาได้ยินอยู่นั้นเนี่ย พอมันดังขึ้นเสร็จ มันก็ดับลงไปทันที เสียงตี้ได้ยินใหม่ เป๋นเสียงใหม่มาใหม่ แล้วมันจะดับก็ดับ มันบ่มีเสียงใดตี้จะตั้งอยู่ตลอดอะ บ่มี แต่ว่ามันจะอยู่เมินบ่เมินแค่นั้นน่ะ แต่บ่มีอะหยังจะอยู่ตั้งอยู่ถาวร บ่มี เสียงดังจะใดก็จ่าง รำคาญจะใดก็จ่าง สุดท้ายมันก็ดับ มันก็จบ มันก็อิดเหมือนกั๋นนี่ ต้องใจ๊เครื่องขยายเสียง มันก็ไหม้เหมือนกั๋นนะ ศรัทธา เปิดวันค่ำคืนฮุ่งจะใดไหม้ ไหม้จุ้งๆ อะ เสียงกำชมก็เหมือนกั๋นลอ ชมใผจะมาชมกั๋นวันค่ำคืนฮุ่งสุดปี้สุดละ บ่มี เนี่ย อันนี้เปิ้นว่า ถ้าไปเผลอ มันก็เหมือนกับเฮาไปอยู่กับจระเข้ ตึงซึ่งมันมีแฮงมากกว่า เนี่ย เฮาแย่ก่อ เฮาแย่ก่อ ศรัทธา เฮาแย่แน่ๆ นะ ถ้าจะใดก็ต้องฝึกตั๋วเฮาเองอะ อยู่เสมอ พอเฮาฝึกตั๋วเฮาอยู่เสมอ ฝึกอยู่บ่อยๆ มันจึงจะเยียะหื้อเฮาเนี่ยมีจิตใจ๋หนักแน่น หนักแน่นแน่แน่ ฝึกเอา ชอบใจ๋ก็หื้อฮู้ว่าอันนี้มันชอบ แต่บ่ได้หลง บ่ชอบใจ๋ก็ฮู้ว่าอันเนี้ยเฮาบ่ชอบ แต่อย่าได้ไปสร้างความเกรียวกราด สร้างความโมโห สร้างอาฆาตพยาบาทต่อกั๋น มันเสียเวลา มันเปล่าประโยชน์ เพราะสุดท้ายอย่างตี้ได้อู้กั๋นอยู่เสมอว่า ต่างคนต่างไป ต่างใผต่างมันอยู่แล้วนะ จะไปเกาะเกี่ยวกั๋นในเรื่องของเปิ้นว่าเรื่องกรรม เรื่องเวร เรื่องอาฆาตมาดร้าย อาฆาตพยาบาทกั๋นเนี่ย เมื่อเฮาฟังธรรมกั๋นมาโดยตลอด จะต้องทิ้งได้ จะต้องวางได้ จะได้ปล่อย จะต้องปล่อยได้ ปลงได้อยู่เสมอเนาะ ศรัทธาเนาะ ก็หื้อเฮาท่านตังหลายได้ถือโอกาสก๋านเปลี่ยนแปลง ก๋านเคลื่อนย้ายนะ ตั๋วต่อ วันเน่าเป๋นตั๋วต่อ ตั๋วถัดนะ ส่งต่อ เป๋นตั๋วเชื่อมเนี่ยเนาะ จากนั้น วันสังขารล่องวันตี้ 13 เข้ามาสู่วันเน่า คือวันต่อ วันเชื่อม แล้วก็เข้ามาสู่วันพญาวัน ก็คือวันปี๋ใหม่ ศรัทธาเนาะ ต่อไปก็เป๋นวันปากปี๋ปากเดือน สุดท้ายเฮาก็มาทำกิจกรรมของเฮาอยู่ตลอดเหมือนกั๋นเนาะ ศรัทธาเนาะ โยมคำสุข โยธินนะ นมัสก๋านพระอาจ๋ารย์มา สาธุนะ ปี้บัวคำ พิชัยวงศ์ โยมต้อย สนิดานะ แม่กับ ศรีขันแก้ว แม่บุญยืน จันทร์สุริยะนะ สาธุตวยเน่อ แล้วก็แม่สุนันทา กาดีนะ ฟังพระอาจ๋ารย์มา นิสารัตน์ รัตนวาหะนะ สาธุตวย แม่มาลี ขนมไทย แม่สมสร ยศเสนา แม่รำไพ ไหว้สาพระอาจ๋ารย์ วันนี้คนเฒ่าคนแก่ก็น่าจะยุ่งวุ่นวายเหมือนกั๋นนะ ไหนจะไปดำ ปาเด็กละอ่อนไปดำหัวผู้เฒ่าผู้แก่ ไหนเด็กละอ่อนจะมาดำหัวตั๋วเก่านะ ศรัทธานะ เป๋นตึงผู้ฮับและผู้ส่งเหมือนกั๋นนะ โยมกร อุมา ปัญญาคำ ทักทายพระอาจ๋ารย์มา สาธุตวย ชัดเจนดีเจ้า แม่มาลี กราบนมัสก๋านเจ้า ท่านพระครู เจ้า ได้รางวัลพระเจ้าเดินขบวน เออ อันได้รางวัลตึงวันน่ะ เดี๋ยวนี้นี่นะ จื้นใจ๋ตึงวันน่ะ ได้ความรางวัลสุขใจ๋เนาะ เจ้า ได้สุขใจ๋ ได้บุญ ได้ฮับความ ได้เฮาฮับฮู้ความสามัคคีมาเจ้าพระอาจ๋ารย์ เจ้า โอ้ มันสุขใจ๋นะ อันนี้คือรางวัลเจ้า เจ้า พระอาจ๋ารย์ก็ได้รางวัล ศรัทธาก็ได้รางวัล ละเด็กละอ่อนทุกคนได้รางวัลหมดอะ ดีใจ๋ตวยเจ้า หันความพร้อม หันความสามัคคีเจ้า เจ้า ก็ก้อยปรับกั๋นไป เจ้าพระอาจ๋ารย์ แม่สุนทาว่าพระอาจ๋ารย์มีทุกตี้ละเอียด ทุกตี้ละเอียด เจ้า พระอาจ๋ารย์อยู่ทุกตี้ทุกตี้อะเจ้า นะ เจ้า แม่ถ้าเอานิมนต์มาหันมาเสียบอก โอ้ พระอาจ๋ารย์อยู่วัดพระนครเตี้ยเนาะ ก็อันจริงๆ อ่ะ อันพระสงฆ์องค์นั้นตุ๊เจ้าต้องเปิดโอกาสหื้อเปิ้นตวย แต่ละวัดแต่ละวานะ เหมือนกั๋นนะเจ้า แต่อัน แต่ก็ยังว่านั่นเนาะ คือครบแล้วอีกเหมือนเจ้าพระอาจ๋ารย์ เจ้า มันก็ค่อยๆ ปรับค่อยไป โอ้ มันบ่ง่ายอะเจ้าหมู่นี่นะ มันต้องสะสมกั๋นเมิน เจ้า มีก๋านทุ่มเทเสียสละ กับฟังทุกต๋นทุกองค์เจ้า แต่มันจะมีแต่ อู้นักอะ โอ้ นักอะ เจ้า สาธุ สาธุ เออ เจ้า สาธุเจ้า กำว่าบ่อู้นักนี่เข้าใจ๋ละฮะ เจ้า สาธุเจ้า เจ้า เจ้า สาธุเจ้า ก็อันเนี้ย ตี้ว่าเนี่ย เฮาจะต้องมาเปลี่ยนตั๋วเฮาเนาะ บ่จังใผ บ่หลงใผเนาะ เพราะว่าคนตี้เฮาหลงตี้ว่าดีเนี่ย อาจจะบ่ดีมาสักวันก็ได้ หรือเปิ้นอาจจะดีไปตลอดก็ได้ คนตี้บ่ดีในสายต๋าของเฮา เปิ้นอาจจะดีในสายต๋าของคนอื่นก็ได้ หรือในอนาคตอาจจะดีกับเฮาก็ได้ หรืออาจจะบ่ดีเหมือนเดิมก็ได้ มันมีเงื่อนไขนัก มันตี้อยู่ตี้ตั๋วเฮาตวยเนาะ อยู่ตี้สภาพแวดล้อมตวย อยู่ตี้คนข้างเคียงตวย แล้วก็อยู่ตี้คนอื่นตวย โอ้ย มันมีสะปะสะปัน จะไปกึ๊ดนักเนาะ โยมกรนุมา เจ้า กราบนมัสก๋านเจ้า เจ้า โอ้ ก๋ำลังใจ๋นะพระอาจ๋ารย์ อู้จะอู้หยังอะ อ๋อ ก๋ำลังใจ๋อันเต๋มหยามละวันนี้นะ อิดก็เจ้า เหนื่อยฮ้อน ก็บ่เต้าใดเจ้า เพราะว่าอันอย่างตี้ว่าเนี่ย ใจ๋มันไปอยู่กับก๋านกับงาน อยู่กับศรัทธา มันก็ ศรัทธาก็บ่อิดบ่อ่อน พระอาจ๋ารย์ก็บ่อิดบ่อ่อน เจ้า มันไหวกั๋นอยู่แล้วเจ้า มันโอเคกั๋นอยู่ เจ้า เหมือนอย่างแม่มะลิว่าตะกี้นั่นน่ะ ฟังแม่มะลิ โอ้ ไปโทรหาพระอาจ๋ารย์พลอยเนาะ เจ้า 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 สาธุ สาธุ สาธุค่ะ สาธุ สาธุ สวัสดีค่ะ เจ้า สวัสดีค่ะ เจ้า ค่ะ อย่าไปกึ๊ดนักนะศรัทธานะ มันมีหยังสมหวังสักทุกอย่างเป๋นไปบ่ได้ มันจะถูกใจ๋เฮากู้อย่างก็เป๋นไปบ่ได้ เหมือนตั๋วเฮาเนี่ย เฮาก็บ่ใจ้ถูกใจ๋คนอื่นทุกคนเสมอไปตี้ไหนอะ มันเป๋นเรื่องของสัจธรรม มันเป๋นเรื่องของปกติ อันนั้นก็อย่างตี้ว่าเนี่ย ชอบก็ต๋าม บ่ชอบก็ต๋าม สุดท้ายก็จากใผจากมัน ไปใผไปมัน บ้านใผบ้านมัน ภพใผภูมิมันอยู่ดี เนาะ เข้าใจ๋จาอี้มันจึงเบาได้ ศรัทธา แล้วก็จะไปลืมทำหน้าตี้ของตั๋วเองแค่นั้นน่ะ นะ ทำเต็มตี้ มันจะสมบูรณ์บ่สมบูรณ์ก็ว่ากั๋น มันจะถูกใจ๋บ่ถูกใจ๋คนอื่นก็ว่ากั๋นไปต๋ามนั้นน่ะ นะ พอเฮาเข้าใจ๋จาอี้แล้วมันจึงเบาสบาย แต่ข้อสำคัญก็คือ พยายามทำหน้าตี้ของตั๋วเองหื้อสมบูรณ์ตี้สุดเต้าตี้จะทำได้ แค่นั้นน่ะ เต้าตี้จะทำได้นะ ศรัทธาเนาะ ขอโมทนาศรัทธาญาติโยมทุกท่านด้วยเน่อ ตี้ติดต๋ามรายก๋านของพระอาจ๋ารย์มาโดยตลอด แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ด้วยนะครับ ตี้ได้มีเมตต๋าแวะเวียนมาหื้อก๋ำลังใจ๋กั๋นอยู่เสมอๆ เนาะ ขอบพระคุณเป๋นอย่างสูงครับผม